코골이 원인과 대처 방법. 코골이는 주로 수면 중 발생하는 현상으로 다양한 원인과 단점이 있습니다. 가장 일반적인 원인 중 하나는 기도의 부분적인 폐쇄입니다. 수면 중에 인두, 후두, 혀 등 기도 부위의 근육이 이완되면서 기도가 부분적으로 막힐 수 있습니다. 이로 인해 공기의 흐름이 방해되어 코에서 소리가 발생하게 됩니다. 코골이의 주요 단점은 수면의 질 저하로 인한 피로, 수면 부족, 낮에 졸음 등이 있습니다. 또한 동반되는 수면 무호흡증과 관련이 있을 수 있으며 심각한 경우에는 심혈관 질환과 연관될 수도 있습니다. 코골이의 치료법에는 다양한 접근 방법이 있습니다. 일반적으로는 생활습관의 개선이 중요합니다. 체중 감량, 알코올 섭취 제한, 수면 시간 및 자세 조절 등이 도움이 될 수 있습니다. 약물 치료나 응용 장치 치아 교정기, 수면 마스크 등도 고려될 수 있습니다. 단순한 코골이의 경우 위에서 언급한 사항이 도움이 되지 않는다면 의사와 상담하여 더 정확한 진단과 치료법을 받는 것이 좋습니다.